ఒక ప్రణాళిక లేదు దేవాదాయ శాఖ దగ్గర. యాత్రికులు వస్తే అకామిడేషన్ ఇవ్వం, అన్నదానం గ్యారెంటీ ఇవ్వలేదు. ఇప్పుడున్న పరిస్థితిలో హోటల్ తినే పరిస్థితిలో వ్యవస్థ లేదు. మరి ప్రభుత్వం ఆలోచన చేయకుండా తీర్థం పెట్టాం, ప్రసాదం పెట్టాం, దేవుళ్ళు చూడండి, మీరు ఇచ్చే డబ్బులు ఉంటే వెళ్ళండి పోండి. ఈ విధానం ఏదో అర్థం కాని వ్యవస్థ ఏర్పడతా ఉంది. తెలంగాణ రాష్ట్రంలో ముఖ్యమంత్రి చేసే కార్యక్రమాలకు ఏ నిబంధనలు వర్తించు, రాజకీయ పార్టీ చేసే కార్యక్రమాలకు కేంద్ర ప్రభుత్వ నిబంధనలు కానీ కోవిడ్ నిబంధనలు వర్తించు. ఇక్కడికి వచ్చేటప్పుడు భగవంతుడి దగ్గర చేసే భక్తులకు వచ్చేటప్పుడు మాత్రం దీన్ని ఒక బూచిగా చూపిస్తే మనోభావాలు దెబ్బతీసే ప్రయత్నం చేస్తున్నాం. ప్రికాషన్స్, ప్రివెంటివ్ మెజర్స్ తీసుకోవాలి, మనం తప్పు పట్టడం లేదు. ఇక్కడ అది జరుగుతూ ఉంది. అన్ని దేవాలయాలు కూడా స్థానికుల కోసం ప్రత్యేక టైం కేటాయించారు. 3 days ట్రయల్ రన్ ఉద్యోగులతో నడబెట్టారు. ఈ దేవాలయం ఆలోచన చేయాలి. మరి ఇంత పెద్ద టౌన్ ఆఫ్ పాపులేషన్లో కూడా ఈవో గారికి రిప్రజెంటేషన్ జరిగింది. డెఫినెట్గా కూడా ఖచ్చితంగా సమయం గంటన్నర కేటాయించిన తర్వాత యాత్రికులకు సపరేట్ లైన్ ఇచ్చేయాలి, వివరాలకు సపరేట్ లైన్ ఇచ్చేయాలి, వివరాడ గ్రామ ప్రజలకు, చుట్టుపక్కల ప్రజలకు. మూడోది వంశపారంపర్య అర్చకుల కుటుంబాలు ఏదైతున్నాయో ఎప్పుడైనా ఒక ప్రత్యేకమైన సమయం కేటాయించారు. మరి దేవాలయం నమ్ముకుని అనేక రకాలుగా వేదం కోసం, సంస్థ కోసం పరిరక్షిస్తున్న కుటుంబాలు ఏవైతున్నాయో సెంటిమెంటల్ దెబ్బతినే వ్యవస్థ అది కూడా చెప్పడం జరిగింది. ప్రత్యేక సమయం కేటాయించాలి, మీరు తప్పదు. మరి వీటన్ని ఆలోచన చేయకుండా హుటాహుటిగా తీసేసి దానికి ప్రికాషన్ ఈ నిబంధనలు చేసడానికి దానికి ముఖ్యమంత్రి లెవెల్ సమావేశం, ఎండోమెంట్ మంత్రి లెవెల్ సమావేశం, ఈ కార్యక్రమం చూడడానికి అధికార పార్టీలకు విజిటింగ్లు ఇంకా దీనికి చేస్తున్నట్టు అటెండ్ చేసే పనులన్నీ కూడా పెద్ద చేస్తాను ప్రణాళిక చేసుకుంటా ఉన్నారు. అది సరైన విధానంగా కూడా మా డిమాండ్ ఏంటంటే సమయం ఏదైతుందో స్థానికుల కోసం ఖచ్చితంగా సమయం కేటాయించడం మేము డిమాండ్ చేస్తా ఉన్నాం. వంశపారంపర్య అర్చకుల కోసం